13年前，本寺首要的弃婴陆羽，如今已长大成人，今日来黄道吉日，本寺有意为他剃度，削发为僧，归依佛门。来，将陆羽唤上前来。 师父，师父。哎呀，师父，不好了，陆羽他，他逃出山门，远走高飞了。 啊，他清晨还在后房做茶，怎会远走高飞了呢？气死我了！气死我了！ 师父，师父，这是陆羽留下的。 念。 哎。佛堂无缘非我家。 谁说不是家？ 陆羽有语非天下。养育之恩永不忘，献上一碗雨儿茶，师父请喝。 唉，我哪有心思喝茶？本来寄予厚望的陆羽，就这样断了佛缘。 师父，这是陆羽特地为你泡的雨儿茶。 哎，这茶香倒是不一样啊。汤色清冽，香气清高。 师父，还有一块。 哎呀，好茶，好茶！我饮茶一世，尚未遇上这样的好茶。 师父，你不生气了？ 不生气了，不生气了。可我再难喝上这么好的雨儿茶了。 师父，雨怎么说走就走了呢？平儿，你在哪里？你在哪里呀？ 我在这里。落雨来了。落雨哥哥，落雨哥哥，哼，你快出来，你快出来呀！进来呗，落雨哥哥。哈哈哈哈。庙里的师父说你不见了，我就知道你一定在茶山，在跟我玩的花桥去。不，我不去，我要离开这里，走得很远很远。啊，走得很远很远。嗯，不和我做邻居，不和我玩的花桥了。既然妹妹，师父要我削发当和尚，每日里青灯黄卷，咯滴滴咯滴滴咯滴咯，背文念经，咯滴滴滴咯滴滴滴咯滴咯，太没趣了。那你要去什么地方呀？嗯，去想去的地方。去想去的地方。做想做的事。做想做的事。成为想成为的人。成为想成为的人。对，那我和你一起去。和我一起去，落雨哥哥。有哥哥，别忘了你还有一个亲哥哥呢。亲哥哥？可他从小寄养在奶娘家里，一点音讯也没有。一点音讯也没有？要是他来找你怎么办？乐怡哥哥，那你会回来找我吗？等我学好本事，我一定会来找你。我还要和你一起种茶，一起采茶，一起做茶呢。给你金锁片，这是你和你哥哥见面的信物，我不能要。你不要，那我丢到山水沟里去。好，好，好，我要，我要。乐怡哥哥，要是你没有饭吃了，就用它去换钱。不，我就是讨饭，也要把它留在身边。乐怡哥哥，要是我想你，该去什么地方找你呢？茶山，茶山，对，神秘的茶山。什么样子？爸爸听你那长长的胡须，腾云驾雾，捉贼去。哦，姐妹们，回来。先生辛劳，可否值房归亭一坐？不敢打扰，赶路了。难道连杯茶都不喝？哦，这里有茶，而且是新茶。哦，那就请上一口。先生，请。哎。先生，请。多谢。哎呀呀呀，好茶，好茶，醇中有酸，厚而不涩。哎呀，遇到个识茶的了。尤其难得，此茶在清香之中，还另外一股幽香。莫非种在兰花之间？哎呀，看来真是茶仙来了。此茶是非师姑所种？哦，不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 ，种此茶者，乃是我的师妹。哦，你的师妹？哎，大姐，大姐。哎，先生，何事？请问大姐，这金山万岁山寺，是否有此茶山？正是。哎呀，请问先生，可是上万岁山寺拜佛烧香？啊，是啊。闻说这金山万岁山寺佛法无边，特上山求佛子保佑我，金科高中。哎呀，金山烧香，向来灵光，先生一定成功则归。多谢大姐指点。大姐，可否讨杯茶？先生，请。先生，请。多谢，多谢。哟，碧绿青翠，香气扑鼻，好茶呀，好茶。先生甚识此茶？据我初尝茶品，此茶兰香甚浓，韵味无穷啊！哎呀，又来了一位识茶的。本人爱茶已有10年之久了。哦，10年？理茶事，言茶艺，问茶道。哎呀，莫非你就是我？你说什么？啊，先生，你认识那陆羽吗？陆羽？哈哈哈哈哈！岂止认就是。 哎呀，你就是陆游呀，我终于找到。 大姐，杯中香茗，可否赠我一把？ 哦，你要茶叶呀？ 对对对对，我想带进京城，让主考官大人高兴高兴。哎，也可为你们金山扬名啊！想不到陆游先生也有钦重扬名之雅兴。你是何人？鄙人参与陈府一个，但既能见到陆游啊，万幸，万幸，陆游先生，请茶。不必客气。 陆先生，哎，请，请。 请。 可笑山峰好初心，当年是不识君。山峰有断不可寻，多亏师父指芳心。 换来真是茶仙道，待相思为报佳音。 翻却滚，死了茶仙将进门。金轮西通随便讲，只在明堂太高升。金轮杯中啊，双溪水。几口佳来几口珍， 真假相来一通魂，不许他人也操心。我的无须水开开门。陆游呀， 陆游，陆游 呀，不知一人长 莫管台湾不台湾，说包新茶两三斤，我要快乐成。金山新茶四极品，一两要付200文，三斤值千金，值千金。 怎么，你向我要钱？是说要钱，茶仙陆游的钱更是要的。哎呀，你也太多管闲事了，要不是我忙着赶路，非教训几句不可。 哎，陆先生，你不是还要茶叶吗？ 让他走吧，真的陆游也不会白要你的茶叶哟。 啊，他不是真的呀。 他说得对，世间好多事，真假一通混呐。 哎呀，先生，那你认识真的陆游吗？ 陆游先生。陆游先生。哈哈，我总算追到你了，陆游先生。 你是何人？ 我乃万岁的孙女元儿，可爱茶艺，先生你做客山门刚刚离开，我便一路追来。陆游皮先生收下我这个徒儿吧。 起来，起来。陆羽，你是陆羽？ 当然是陆羽。今日山门论茶，众位僧侣都佩服得五体投地。 差点真假弄错。 元儿，你常住金山，若有意茶道，可否助我一顿，凌霄仙峰？ 凌霄峰？哎呀，先生，那可是无人敢去的地方啊。 凌霄峰有一古刹，二人合抱，翠盖寺宇。据我推测，就是当年神农采摘之处也。 师父，我陪你去，不要说是凌霄峰，就是上天，我也不。 好，哎，陆先生，我那个师妹。 哦，对对对对，你那个种茶的师妹，等我去过凌霄峰，一定会去拜访的。元儿，登峰去。 走。是，陆先生，你们一定要当心啊！ 大姐放心。 陆先生，你一定要回来啊！ 师父，你看。 我这是在哪里呀？ 啊，这是碧云观。 碧云观。 仙子命大，刚好落在观前的一棵松树上，是我的师妹救了你。 就是你那个种茶的师妹吗？ 是啊。 师父，都是我不好，都是我不好。 哎，要有所受得付出，我们不是采到一把古茶吗？ 哎呦，哎呀，陆先生，来，喝呀，喝呀。 师父，喝，喝。 哎呀，陆先生。茶姑，是谁在唱？茶姑 就是我那个师妹。 她就急了。啊，兰妹，兰妹。 陆先生，陆先生。见。梦三千。一曲 一曲香 传耳边。 传耳边。 一个声音， 一个声音，似曾见。 仿佛来到眼前， 当年唱 和，当年唱和，唱不停。 依兰妹妹，一个是不曾唱过，你还没有忘记。 你也没有忘记。 谁想不到，我摔下金山，大难不死，救我的竟然是你。 谁想不到，不怕艰险，勇攀金山的，竟然是于哥哥。成就我们三年分手，一朝相见的，竟然是金山云雾长。 兰妹， 于哥。 兰妹，你是如何来到江南的？ 于哥哥。自从哥哥离我走，既然有事奸夫，你心中只有茶茶茶，哪有情郎？ 陆羽，惭愧。 金锁，你买药为什么不买呢？ 买药。 四妹，陆先生，今日你们兄妹团聚，理当请我一番，特备好茶相敬。 谢大姐。 月姑请。 兰妹，请。 师父，请。嘿嘿。 秀姑，这是你冒死采摘的一捧古茶，我把它煮好了。 哦。神农遇家母，食节20步，明知一茶事，天赐一神佛。 难道这金山古珠真是神农当年所遇之母吗？ 金乡之礼，难行提倡；白玉之类，难行提貌；九易之书，难行提能。神农所遇，非此者而安有哉？ 秀姑请。 好茶，好茶，堪称绝品呐！ 怎么说，秀姑这一脚摔的还是值得的？ 值得，值得，特别是一摔，摔出了个济南妹妹，更加值得了。 我刚才埋怨哥哥，能怨了济南吗？ 妹妹口上埋怨，可谁也不知道你就是一个茶痴哟。哈哈哈哈哈！ 秀姑既与茶里已出生人话，何不落笔成章，传布于世，当是一大善举？ 兰妹所言，正合胸臆，一有一诗，复有复记，这茶，啊，这茶也应该有茶经了。 茶经？ 是啊，为何不可写上一本茶经呢？ 对呀。 见春呀， 去想去的地方， 做想做的事， 成为第一个写茶经的人， 成为想成为的人。 秀姑，为了我们的茶经，请， 请。 清香飘天涯，飘天涯，飘天涯。 李济南，你与我出来！ 出了什么事？ 你与我出来！ 李济南，你与我出来！你与我 进去！哎呀，我们进去！ 大胆李济南，皇上选美，你竟敢逃出内房，违抗圣旨，是， 是，你们不能进去，不能进去！ 里面到底有没有李济南？ 没有。哼，休得无礼。光天化日，擅闯道观，该当何罪？ 哈哈！我等在此奉命包庇选美的李济南，你休要动怒。 你们滚！你，你！我一定心痛。陆羽先生到。 快快有请。 师父，请。 陆先生。 啊，李大人，幸会，幸会。 陆先生，我们好像在哪里见过？ 对，可记得8年之前，金山壁上，唐会亭中。 哈哈哈哈哈！你就是那位？不不不不，他们竟然把我当成是你，真是有眼不识泰山，失敬失敬了。 请过，请过。 来，给陆先生上茶。 上茶，上茶。哎，云姑大姐， 月儿。哎呀，陆先生。 大姐，你怎么在此呀？ 哦，自从碧云观被官府查封，先生你也不知去向。啊，幸好碰上李大。是本官让他在香茗轩做了茶子，不想今日都在此相遇，真是巧事。 请陆先生和大人品茶。 陆先生，请。 请。 请问先生，此茶何味？ 西湖龙井。 厉害！ 啊，可惜呀，可惜。 莫非茶叶不好？ 啊，不不不，西湖龙井乃天下名茶啊，只是这煮茶之水嘛。 啊，琥珀泉水所煮。 据我所品，乃雾中之水呀。 怎么回事？ 大人恕罪。 讲。 启禀大人，云谷民人赴泡取水，心急赶路，不慎跌跤，洞中泉水泼洒了一半，怕大人责怪，故而加了半洞浮水。 你何其无能！来呀，与我杖责40。 大人饶命，大人饶命！ 李大人息怒，路途艰难，取水不易呀。湖水清，泉水淙，只需将洞中之水取之一半，留下的便是泉水了，请大人明察。 先生真是见多识广啊！看在贵客面上，下不为例，重新煮茶。 多谢陆先生，多谢大人。 啊，李大人。 陆先生，看来这好茶真是需要好水冲煮。请问先生何为好水？ 鲜活甘冽，清澈纯净，冷饮心入，煮沸无痕，即为好水。泉水为上，江水次之，井水为下。故而天下泉水皆为神秘。 扬州中泠泉，无锡惠山泉，苏州观音泉，杭州虎跑泉，皆为天下名泉。 哎呀呀呀呀，大人真是博雅。 哪里哪里。再问先生，这天下名茶何品为先？ 这名茶嘛，四川蒙顶，安徽六安，金山云雾，莫敢王阳。九华毛峰，洞庭碧螺，信阳毛尖，均为好茶。尤其是杭州西湖龙井，更是名茶之一，堪称龙头鱼精。 好。 这就叫一方水土一方花， 名山水出名茶。先生之说真是渊博，不愧是茶中方家。 茶中各种茶品，也不是浪得虚名呐。 啊啊！来，茶到侍奉。 茶到侍奉。 请， 请。 陆先生，大唐眼下茶艺茶道风靡，请教先生何为茶道？ 奉茶之道，即为茶道。茶道守正，奉正而行，本乎心之洗练，灵之净化。茶可悟道，茶可雅致，茶可养脸，茶可育美，茶可治学，茶可治才，唯之清明恬淡，内心修养，天人合一之境而不败矣。 说得好，说得好。 一杯茶，余音不过饮清香。一杯茶，花间明月向千家。好，好一个穿插丛梅似一家呀！哎呀，先生难得之意，相见恨晚呐。 不敢，不敢。想我陆羽，从小弃儿一个，有事三夜春风，岂敢和大人相交啊？ 哎呀，其实我也是父母早亡，只有一个妹妹，幼年分离，连名字都不知晓，至今尚无音信。啊，不谈她了，不谈她了。 李大人。 啊，陆先生，喝茶，喝茶。 啊，喝茶，喝茶。陆先生，如今皇上酷爱禅茶，先生精通茶艺，若是进宫，定能加官进爵，平步青云呐。 大人是说要我进宫当官么？ 对呀。 好，好，好啊！ 莫非先生有志仕途？ 仕途官道，人人喜爱嘛。 啊，对对对对，富贵功名耀祖光宗，若是你我同朝为官，谈茶论道，岂不可爱哉？ 这茶好像变味了。 这，先生言重了。 今日大人要我论的是茶道，至于这为官之道，陆羽是一窍不通。告辞，告辞。元儿。 师傅。 我们走。 啊？陆先生，陆先生，陆先生。 哎，大人，我们走了。 陆先生，陆先生，陆先生。哈哈哈哈哈！想不到陆羽满腹学问，却不知这学问怎么个用法。呵呵，毛病。 圣旨下，茶官李同英接旨。 万岁。 皇帝诏曰：茶仙陆羽，朕慕名已久。茶官李同英速速恭请，护送进宫，弘扬茶艺，不得有误。 遵旨。坏了，坏了！皇上巡幸江南，偏要召见陆羽。真是怕什么来什么。天涯。多少悲离乾坤大，苦涩谁问察，谁问察？多少悲离乾坤大，苦涩谁问察，谁问察，谁问察？ 陆羽先生到。一声宣召，先生精通茶事，专写茶经，人称茶仙。 万岁，小生粗通茶事，乃普通茶人，岂敢妄称茶仙？ 哈哈哈哈哈！陆先生不必过谦，今日正要举行传茶盛会，特请陆先生与会，传授茶艺。 谢万岁。 慢，朕先给你讲个小小的故事。 啊，乐于恭听。 哈哈哈哈。本次传茶盛会，请来了一位品茶大师。 哦。 朕命宫廷茶师为他做了一壶贡茶。谁知他只喝了一口就放下，声称他已戒茶18年。 戒茶18年？ 非玉儿茶不喝。 非玉儿茶不喝。 陆先生，不知这玉儿茶是何茶子？ 哦，万岁，真是巧了，那玉儿茶，便是陆羽儿时这个所为。 哦，真乃奇闻，真乃奇闻。不知陆先生可愿为朕和大师做上一壶玉儿茶？ 谨遵圣命。 好，去供茶。 启禀万岁，余杭经商林小凤，以古树新芽，声称金山云雾茶，乃是好茶。 哦，朕也曾听说此茶，但不知好在哪里。 林小凤为金山五峰之冠，葱茏绝顶，云雾缭绕，天落金沙，烟尘不至，自古盛产好茶。 好，就用金山云雾茶。 遵旨。万岁有旨，茶到奉上。 领旨。玉儿茶已成，请皇上品用。 万岁，请。咦，看这玉杯之中。 嫩芽隽甜，碧绿似银。事，上前品茶。 遵旨。有请智积大师。 阿弥陀佛。万岁！ 大师，请品茶。 万岁恕罪，老衲非御儿茶不喝。 哎，此茶一定喜欢。 万岁，贫僧早已戒茶，哪怕是参茶雪饮，我也不喝。 就喝一口。 哎呀，万岁，我老万岁亲奉茶中。好，好，好，就依万岁。泉水冲泡，浓淡适中，香气得人心神爽口。这分明是一杯御儿茶。哎呀，万岁！莫非我那徒儿陆羽已算在此？ 师父！师父！你真的是玉儿？ 我就是当年被师父收养的妻子玉儿呐。 玉儿！ 久别重逢，玉儿茶。 万岁！万岁！多谢万岁，让我饮到了14年乡的玉儿茶，让我见到了离别18年的女儿。 大师免礼，免礼。老爷，万岁。先生茶艺，果然非同凡响。朕命你当庭宣讲中华禅茶，弘扬大唐茶艺。遵旨。 阿弥陀佛。 茶者，南方之嘉木也。乃百草之首，万物之花，花之名草，号之作茶。山水可采，万事从观，香亦能药，吹茶清雅。草亦珍重，爱之无差。饮之得化，能去牵挂。桐木诗客，最爱生茶，传茶也，自在心花。茶道人道，犹传淡雅，虚空唯玉盏，云水是生芽。上供诸佛祖，平时百姓家。茶之乐是茶之本色，也是生命之本色。茶之苦是茶之真味，也是人生之真味。百年修行，难得是泥金之缘，淡泊明志，方能够笑傲天下。 好，讲得好！哈哈哈哈哈哈！被你深恩，万千变化，能够能句句见光，君子不可一朝无常。他好茶艺，红扬天下。他好茶艺，红扬天下。哈哈哈哈哈哈！平身。老爷听封。万岁！朕封你为一品御前茶官，执掌茶事，今年茶考，弘扬茶艺。 哎呀，万岁！落语一心问茶，寄情山水，望万岁成全。 老爷。不见黄金来，不见白玉杯，不见茶草舍身，不惜牡登台。千险万险洗江水，沉下金陵沉下泪。 哎呀，万岁！此事藐视朝堂，鄙夷贵胄，如此顽劣之意，尽管面君宣通。 啊，陆羽知罪。 万岁，圣上一品知府，厚恩于天，陆羽他竟然不从，这不是违抗圣命？ 陆羽。 啊，万岁。 李大人的话你听见没有？ 听见了。 可该注意？ 可该注意。 依然要走。 依然要走。 一根筋。哎，既然留不住你，你就走吧。 啊，万岁。 既要离去，为何不走？ 臣还有一事相求。 何事相求？ 臣要轻赏。 你要轻赏？他还要轻赏。 万岁！ 臣蒙召受公宣讲茶艺，空手还乡，有损皇家恩义呀。 好你个陆羽！ 哎呀，好女儿！ 要紧要命，报上家来。 请赏臣一名乐友。 哪个乐友？ 就是为万岁演奏茶乐的伶班李靖。 他在。好你个陆羽，你不但抗旨不从，去留宫廷，而且还变本加厉，损我公誉，来呀，拉出去斩了！ 哎呀，万岁！万万不可，万万不可啊！陆羽乃当世奇才，国茶精英，岂得其命，动2000锤呀！但请万岁开恩。 万岁！ 陆羽。 万岁。 看在大师面上，朕就给你一次机会。来。这里有两杯玉儿茶，无论你喝了哪一杯，朕都放你出宫。 谢万岁。 不过，你是奏茶出宫，还是讨茶出宫，就看你的造化了。 哎呀，万岁，莫非这茶中？ 大师，佛家讲究造化，你我就静观造化吧。 一声一世两杯茶。皇上流水送落花。生死关系。万岁，这茶我就饮了吧。 慢！哎呀，万岁！ 万岁！雨儿茶，我盼了18年，刚才喝了一口，尚未过瘾。这茶，就让老衲代喝了吧。 万岁！算是你得道高深，不可冒此风险。只要放陆游出宫，小女子愿喝此茶。 季兰妹妹。 愚公。 陆游是你的什么人？你竟敢为他不顾性命？ 万岁，季兰是我的青梅竹马，茶中至交。 愚公，你曾说过，去想去的地方，做想做的事，成为想成为的人。如今烟花散尽，即将完成，我岂能让你半途而废？ 兰妹，兰妹。 其实，这茶中并未下毒，而是朕一时兴起，想考一考陆游。 哎呀，万岁！ 陆游，你毒药之茶，锲而不舍，果真仁心宁出不换。朕有点喜欢上你了。好，朕有意把李季兰归还给你。 谢万岁。 朕说的可不是言才。 万岁， 至于何时归还李季兰，那就要看你的茶金了。 愚公。 来，恭送陆游出宫。 万岁！好一个有脾性的茶仙。好了，写好了，我的茶经，我的茶经写好了。哈哈哈哈哈哈！哈哈哈哈哈哈！兰妹，我们的茶经写好了。 写成了 啊，月儿，你又来送水了。 师父，这金山寺子的泉水清冽甘甜，做茶是最好的。 月儿，来，你看，我的茶经写好了。 茶经写好了？师父，你真的写好了？ 真的写好了。 哎呀，师父，你真的写好了。老先生，老先生，茶经，哎呀，哎呀，老先生， 你怎么来了？哦，来来来来，我来告诉你个好消息。 我也告诉你个好消息，听说皇上满月前，你发妻兰师妹出宫，让她帮你写茶经。 啊，皇上放她出宫了？哎呀，这路远迢迢，她如何找得到啊？ 老先生。 哦，李大人。 老先生，久违了。 今天真是个好日子，想不到李大人也会光临寒舍。 啊，多时不见，不知老先生的茶经啊，写得怎么样了？ 有劳关心，初稿已经写好，请大人指教。 哎呀，老先生的茶经已经完稿了，哎呀，恭喜恭喜！哎呀，老先生，你真不容易呀。 李大人。先生从上启笔，可敬可佩。今日李妹登门，有一事相商。 你等先去备茶。 哎。 月儿。 师父。 这茶经你要收好了。 师父放心。 啊，李大人，请。 老先生。明白事讲明白话。陆先生，请将本官的名字书于茶几之上。 哈哈哈哈哈哈！李大人真是学问高深呐！ 多谢，多谢。 书个名字何须8000两黄金？我看白书也可嘛。 先生莫非嫌少？借你10000两，15000两。好，借你30000两，一次性买断。 粪土尚可为茶树施肥，你这30000两，只怕茶树不会喜欢哟。 你， 你写茶几去衙门，我买紫金为奸臣。我与秀丽不相上，快马先生来约成。大人果然是凌云，茶中竟能取桂云，陆羽有心来约成，怕只怕御前难来争了本。管他衙门假与真，这就圆梦上青天。万千心血做茶几，岂能为你出虚名？先生莫非一根筋，送你一杯闭门羹。敬酒不吃吃罚酒，尝尽苦涩更迷人。上火要烧身，一碗送八千，百岁归还。酸痛国内恨，国内恨。 你，既然先生没有商量余地，李某，李某告辞。 祝大人鹏程万里，一路顺风。 是，他们走了。 哼，夸你，一次性买断。想不到大唐天下礼仪之邦，岂得等剽窃一文，名利虚心，一家妻子，岂得斯文之士，今日又是大人名声，哎呀，又是大人名声。 不要生气，不要生气。哎呀，师父，起火了！ 是起火了！ 真的起火了！ 真的起火了！哎呀，玉儿，快，快！哎呀，茶几！哎呀，我的茶几呐！ 快来人呐！茶几，我的茶几，我的茶几，我的茶几。母亲，这是哪里的母亲？你刚才对我说的是蓝梅？蓝梅，蓝梅，蓝梅！女儿，女儿，茶几，茶几， 茶几没有找到。 母亲，茶几呐！过多少年未曾见。只会叫他分开心。到今朝，又等的今天表面，伤心过又见面。我又为是心已死，后悔当年不回身。血洒的草堂。师妹，云姑，大姐，师妹，你看，茶几， 茶几。 好你个不识抬举的云姑，我让你取出茶几，交付于我，你竟然吃里扒外。 师妹，我喝的就是它。 茶几，茶几，茶几。 想取回茶几，做梦去吧。 这是我师父的 茶几。月儿，月儿，老先生，先生，哦，月儿， 茶几。 老先生，老先生，腊梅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 ，师妹，金锁片。两个一模一样的金锁片，莫非你就是我失散多年的妹妹？ 你就是她哥哥， 金锁城的秀美团圆，见了我的妹妹。 腊梅，腊梅。 哥哥，你就是我的哥哥。哥哥，哥哥，我找了你这么多年，想不到你，我还有你这样的哥哥。哥哥，人在做，天在看呐！姐妹，妹妹， 妹妹呐！我竟然放火烧死了自己的妹妹！我该死，我真该死啊！天在看呐！上品上郎，官拜差使访也。请旨几声，受重于高，亭亭玉立，不以皇儿为荣。脉脉珍手，非献媚以彰也。茶品贵似金，人品重似山。残茶照耀山水间呀。意绪难寐，你我死生相许，心底深藏，月明情知，去天各一方。茶风手语，飘逝江山。一杯兰香，思念长长。呜呼也！谁望之云，当雨之山，寄情之情，非陆羽莫属，非茶经莫属也。难寐，难寐。两心相悦，定居天长。两心相悦，定居。